హాయిగా గురక పెట్టి మరీ నిద్రపోయాడు అని చెప్తాం. ఎందుకంటే గురక పెడితే అది బాగా సౌండ్ స్లీప్ అని అన్వయించుకుంటాం. అది సౌండ్ మాత్రమే కానీ నిజమైన సౌండ్ స్లీప్ కాదండి, హెల్తీ స్లీప్ కాదు. చెప్పారు సార్. ఇన్ఫ్యాక్ట్ దానికి స్లీప్ స్టడీ ఉంది. స్లీప్ స్టడీ అని ఒక టెస్ట్ ఉంటుంది. దాంట్లో ఎంత ఆక్సిజన్ తగ్గుతుంది గురక టైంలో. బేసికల్లీ గురక ఎందుకు వస్తుందంటే ఇక్కడ ఫ్యాట్ డిపాజిషన్ వల్ల మజిల్స్ యొక్క టోన్, నార్మల్గా నిద్రలో ఏంటంటే ఈ 2 మజిల్స్ టోన్ కొంచెం బాగుండాలి. మిగిలిన మజిల్స్ అన్ని టోన్ తగ్గుతాయి నిద్రలో. ఈ మజిల్స్ ఏం చేస్తాయంటే ఈ 2 ట్యూబ్స్ ఉంటాయి కదా, ఒకటి లంగ్స్కి వెళ్ళేది, ఇంకోటి ఈసోఫాగస్కి వెళ్ళే ట్యూబ్. లంగ్స్కి వెళ్ళే ట్యూబ్ ద్వారం తెరుచుకొని ఉండాలి అని ఈ 2 మజిల్స్ యొక్క ప్రాపర్టీ. బట్ ఫ్యాట్ వెళ్ళి డిపాజిట్ అయినప్పుడు వాటి పని అవి చేయవు, మెల్లగా క్లోజ్ అవుతూ ఉంటుంది. కాబట్టి ఎయిర్ ఈజ్ స్ట్రగలింగ్ టు గో ఇన్ టు ద లంగ్స్, అందుకని స్నోరింగ్ వస్తుంది.